އައްސަލާމު ޢަލައިކުމް. ދުނިޔޭގަ މިހާރު ބާރު ސްޕީޑުގަ ފެތުރެމުންދާ ނުރައްކާތެރި ވައިރަސް ކޮވިޑް 19ން ރައްކާތެރިވުމަށް ރައްޔިތުން ސަމާލުކަން ދެއްވުމަށް ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ފަރާތުން ކުރާ އިލްތިމާސް. ބަލިން ރައްކާތެރިވުމަށްޓަކާ ކެއްސާ ކިނބިހި އަޅާއިރު، އަނގަޔާ ނޭފަތް ޓިޝޫއަކުން ނިވާކުރައްވާ. ޓިޝޫއެއް ނެތްނަމަ، މުލައްދަނޑިން އަނގަޔާ ނޭފަތް ނިވާކުރައްވާ. ގިނަގިނައިން ސައިބޯނި ލައިގެން ރަނގަޅަށް އަތް ދޮންނަވާ. ހުން އައިސް ކެއްސާ މީހަކު ގޭގައި އުޅޭނަމަ، އޭނާ ހުރުން އެންމެ ރަނގަޅީ ވަކި ކޮޓަރިއެއްގަ. އަދި މި ކޮޓަރިއަށް އެހެން މީހުން ވަދެ ނޫޅުއްވާ. ކޮންމެހެން ވަންނަން ޖެހިއްޖެ ހިނދެއްގަ ބަލިމީހާ 3 ފޫޓް ދުރުމިނުގަ ހުރުން ވަރަށް މުހިއްމު. ދުޢާކުރުމާ، ޤުނޫތު ނާޒިލާ ކިޔުމާ، ފާފަ ފުއްސެވުމަށް އެދި ދުޢާކުރުމާ، ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ފަދަ އަޅުކަމުގެ ގޮތުން އައިސްފަވާ ސަބަބުތަކުގަ ހިއްޕަވާ. ކަމާބެހޭ އިދާރާތަކުން ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރައްވާ. އެންމެންގެ ރައްކާތެރިކަމާ ސަލާމަތަށްޓަކާ ފަރުދީ ޒިންމާ އަދާކުރައްވާ. ކޮވިޑް 19ގެ ބަލީގެ ޢަލާމާތްތައް: ހުން އައުން، ނޭފަތުން ފެން އައުން، ކެއްސުން، ކަރުގައި ރިއްސުން، ނޭވާލާން އުނދަގޫވުން ފަދަ ކަންކަން ހިމެނޭ. ބައްޔަށް ޝައްކު ކުރެވޭނަމަ، ހޮސްޕިޓަލަށް ގުޅާ، އެންގުމަކާ ނުލާ ހޮސްޕިޓަލަށް ވަޑައި ނުގަންނަވާ. ހޮސްޕިޓަލްގެ ފޯން ނަންބަރު 6860658ކަށް ގުޅުއްވާ. އަދި ކޮވިޑް ހޮޓްލައިން ނަންބަރު 1676ކަށް ވެސް ގުޅުއްވާ. ގޭގަ ކޮޓަރިއެއްގަ އެކަހެރިކޮށް ހުންނަވާ. އެހެން މީހުންނާ މުއާމަލާތު ކުރާއިރު 3 ފޫޓް ދުރުމިނުގަ ހުންނަވާ. އަނގަޔާ ނޭފަތް ނިވާކުރުމަށް މާސްކް ބޭނުން ކުރައްވާ. ބޭނުންކުރާ ތަށި، ސަމުސާ، ބްލީޗް، މާމާ ލެމަން ފަދަ އެއްޗަކުން ރަނގަޅަށް ދޮވެ، އަވިން ނުވަތަ ހޫނުފެނުން ހިއްކަވާ. ހޮސްޕިޓަލުން ބަލާ އައުމުން ނޫނީ ކޮޓަރިން ނުނިކުންނަވާ. އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ކަމާބެހޭ ފަރާތްތަކުން ދެއްވާ އިރުޝާދާ އެއްގޮތަށް ޢަމަލު ކުރައްވާ. މިފަދަ އިރުޝާދުތަކަށް ޢަމަލު ނުކޮށްފިނަމަ، ތިމާއަށާ އަނެކުންނަށް އިޢާދަ ނުކުރެވޭނެ ފަދަ ނުރައްކަލެއް ދިމާވެދާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގައި އައިސްފައިވޭ، ގެއްލުން ދިނުމެއް އަދި ގެއްލުން ލިބިގަތުމެއް ވެސް ނުވޭ. ކޮވިޑް 19ގެ ބަލި ފެތުރެނީ ކިހިނެއް؟ ބަލި ޖެހިފައިވާ މީހަކު ކެއްސާ ކިނބިހި އެޅުމުގަ ކުޅާއެކު ވައިރަސް، ހަށިގަނޑުން ނުކުންނަ ވައިރަސް، 3 ފޫޓް ކައިރީގަ ހުންނަ މީހާގެ އަނގަޔަށް، ނޭފަތަށް ނުވަތަ ލޮލަށް ހިނގައްޖެނަމަ ބަލި ޖެހިދާނެ. ބަލި މީހާ ކެއްސުމުން ކުޅު ބުރައިގެންދާ ތަނެއްގަ އެހެން މީހަކު އަތްލުމަށްފަހު އަނގައިގަ ނުވަތަ ނޭފަތުގަ ނުވަތަ ލޮލުގަ އަތްލެވިއްޖެނަމަ ބަލި ޖެހިދާނެ. މިހާތަނަށް އެނގިފައިވާ ގޮތުގަ 2-3 ގަޑިއިރަށް ކޮވިޑް 19ގެ ވައިރަސް ތަކެތީގައްޔާ ތަންތަނުގަ ހަރުލާފަ ހުރޭ. މި ބަލިން ރައްކާތެރިވުމަށް ސައިބޯނި ލައިގެން ގިނަގިނައިން އަތް ދޮންނަވާ. އާންމުން އެއްވާ ތަންތަނާ، ޕާކުތަކާ، މައިޒާންތަކާ، ހޮސްޕިޓަލްތަކަށް ޒިޔާރަތްކުރުން ހުއްޓަވާލައްވާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޠާޢޫން ބަލި ފަދަ ފަސޭހައިން ގައިން ގަޔަށް އަރާ ނުރައްކާތެރި ބަލިތައް ފެތުރިފައިވާ ރަށަކަށް ނުވަނުމަށާ، އަދި ބަލި ފެތުރިފައިވާ ރަށެއްގަ ހުރެއްޖެނަމަ އެ ރަށަކުން ނުނިކުތުމަށް އިރުޝާދު ދެއްވާފަ. މިކަމުން އެނގެނީ ބަލި ފެތުރުމަށް ފަހިކުރުވާ ސަބަބުތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވުމަށް އިސްލާމް ދީން ބާރުއަޅާ މިންވަރު. އެހެންކަމުން ހުރިހާ ރައްޔިތުން ވެސް ކޮންމެހެން ދާން ޖެހޭ ތަނަކަށް ނޫނީ ނުގޮސް ގޭގަ ތިއްބެވުމަށް އިލްތިމާސް ކުރަން. ފާއިތުވެދިޔަ 14 ދުވަސް ތެރޭގަ ކޮވިޑް 19 ބަލި މިހާތަނަށް ފެނިފައިވާ އެއްވެސް ގައުމަކަށް ނުވަތަ ރިސޯޓަކަށް ދަތުރުކޮށްފައިވާނަމަ، ނޫނީ އެ ބައްޔަށް ޕޮޒިޓިވްވި މީހަކާ ގާތް ކޮންޓެކްޓެއް އޮތްނަމަ، ރައްކާތެރިކަމުގެ ފިޔަވަޅެއް ގޮތުން އަމިއްލަޔަށް އެހެން މީހުންނާ އެކަހެރިވެ އުޅުމާ، ރޯގާގެ އެއްވެސް އަލާމާތެއް ފެންނަނަމަ މާސްކް އަޅުއްވާ. އަދި ހޮސްޕިޓަލަށް ނުގޮސް، ހޮސްޕިޓަލުގެ ނަންބަރު 6860658ކަށް ގުޅުއްވާ. ޕާޓީތަކާ ހަފްލާތައް ބޭއްވުން ފަދަ ކަންކަން ވަގުތުން ވަގުތަށް ހުއްޓަވާލައްވާ. އުމުރުން ދުވަސްވީ ބޭފުޅުން ގޭން ބޭރަށް ދިޔުން ވީހާވެސް މަދުކުރައްވާ. ކުޅިވަރު ދަނޑުތަކާ މައިޒާންތަކަށް ދިޔުން ހުއްޓަވާލައްވާ. މީގެ އިތުރުން މިކަމުން ދުރުވުމަށްޓަކާ މާތް ﷲ އަށް ވަކީލު ކުރައްވާ، އެކަލާނގެ އިތުބާރު ކުރައްވާ، އެކަލާނގެ މަތީން ގިނަގިނައިން ހަނދުމަ ކުރައްވާ، ކެތްތެރިކަމުން ވާގި ހޯއްދަވާ. މިކަންކަމަކީ ކީރިތި ޤުރުއާނާ ސުންނަތުގައި ބަޔާން ކުރައްވާފައިވާ ކަންކަން. މީގެ ސަބަބުން ނަފްސަށް ހިތްހަމަޖެހުން ލިބި، ކަންބޮޑުވުމާ ހާސްކަމުން ދުރުކޮށްދޭނެ. މާތް ﷲ އަޅަމެން އެންމެން މި ނުރައްކާތެރި ވަބާއިން ސަލާމަތް ކުރައްވާށި. އާމީން.